ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ފަޖުރު ތަރި މި ސިލްސިލާގެ އެހުންތެރިންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން، އަލީ ޢަބްދުﷲ މި ބައްދަލުކޮށްލީ މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ މޫސާ ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. ރޭގެ ޕްރޮގްރާމް ނިންމާލިއިރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ގެންގޮސް އޮންނާނީ މޫސާ ޢަލައިހިއްސަލާމާ ފިރުޢައުނުގެ ވާހަކައިގެ ތެރެއިން ފެށުނު މޫސާ ޢަލައިހިއްސަލާމާ ޤާރޫނުގެ ވާހަކަ. އެހެންކަމާއެކު މިރޭގެ ޕްރޮގްރާމް އަޅުގަނޑު ފަށާނީ ހަމަ އެ ހިސާބުން ފެށިގެން. މިރޭވެސް ޕްރޮގްރާމް ކުރިޔަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. ކީރިތި ޤުރުއާނުގަ އައިސްފައިވާ ބަސްފުޅަށް ބަލާލާއިރު، މާތް ﷲ ވަޙީ ކުރައްވަނީ، إن قارون كان من قوم موسى فبغى عليهم وآتيناه من الكنوز ما إن مفاتحه لتنوء بالعصبة أولي القوة إذ قال له قومه لا تفرح إن الله لا يحب الفرحين. މީ ސޫރަތުލް ޤަޞަޞްގެ 76 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، ހަމަ ކަށަވަރުން ޤާރޫނަކީ މޫސާގެފާނުގެ ޤައުމުގެ ތެރެއިންވާ މީހެކޭ. ފަހެ އޭނާ އެބައިމީހުންނާ ދެކޮޅަށް ބަޣާވާތްތެރިވެ އަނިޔާވެރިވެގަތޭ. ތިމަންރަސްކަލާނގެ އޭނާއަށް ކަންޒުތަކުގެ ޚަޒާނާތައް ދެއްވެވީމޭ. އެތަކެތި ރައްކާތެރިކޮށް ބެލެހެއްޓެވުމުގެ ބާރު ލިބިގެންވާ މީހުންނަށްވެސް ކުޅަދާނަ ނުވެ ބުރަވުމަށް ދާންދެނެ. އޭނާގެ ޤައުމު ނަސޭހަތާ އިރްޝާދުގެ ގޮތުން އޭނާއަށް ހަނދާންކޮށްދެތެ، ދުނިޔޭގެ ދަޅަތަކަށް ހެއްލިގެންވާ ޙާލު އުފާ ނުކުރާށޭ. ހަމަކަށަވަރުން މާތް ﷲ އެފަދަ އުފާކުރުމުގެ އަހުލުވެރިންނަކާ ރުހިވޮޑިގެނެއް ނުވޭ. މި އާޔަތުގަ ﷲ ތަޢާލާ ވަނީ އޭނާއަށް ގިނަގުނަ ކަންޒުތައް ދެއްވިކަން ބަޔާން ކުރައްވާފަ. އަދި މި ކަންޒުތަކުގެ ތަޅުދަނޑިތައް އުފުލުމަށް ބާރުގަދަ އެތައްބަޔަކަށް ކުޅަދާނަވެގެން ނުވާކަން ވެސް ބަޔާން ކުރައްވާފަވޭ. ބުނެވެނީ އެ ތަޅުދަނޑިތައް ވަނީ ހަމުން ކަމަށް، އަދި އެތަކެތި އުފުލެނީ 60 ބަޣަލުގާ ކަމަށް. ދެން މި އުފުލޭ މިންވަރާ ބެހޭ ގޮތުން ތަފާތު ޢިލްމުވެރިންގެ ގާތުގަ ރިވާޔަތްތައް ވެސް ތަފާތު. ތަފްސީރު ޢިލްމުވެރިންގެ މެދުގަ މި ޢަދަދު ބަޔާން ކުރުމުގަ އިޚްތިލާފް ތަކެއް ވޭ. މުޖާހިދު ވިދާޅުވަނީ އެއީ 10އަކާ 15އާ ދެމެދު ކަމުގަ، ޤަތާދާ ވިދާޅުވަނީ 10އަކާ 40އާ ދެމެދުގަ ކަމަށް، ޢިކްރިމާ ވިދާޅުވަނީ އެބައިމީހުންގެ ޢަދަދަކީ 40 ކަމުގަ، އަދި އަނެއްބަޔަކު 70 ކަމަށް ބުނާ ކަމަށް، އައްޟައްޙާކު ވިދާޅުވަނީ ތިނަކާ 10އަކާ ދެމެދު ކަމަށް، އަދި އެހެން ރިވާޔަތެއްގަ ވަނީ 60 ކަމަށް. އެހެން މިކަހަލަ ތަފާތު ރިވާޔަތްތަކުން އަޅުގަނޑުމެންނަށް މި އުފުލުމަށް ބޭނުންވާ ބަޣަލުގެ ޢަދަދު ނުވަތަ މީހުންގެ ޢަދަދު ބޭނުން ކުރުމުގަ ތަފާތު އައިސްފަ ވޭ. އައްޝައިޚް އަޙްމަދު ޢަބްދުލް ކަރީމް. ދެންމެ އިބްރާހިމް އަޙްމަދު އެ ވިދާޅުވީ އާޔަތުގެ މާނަޔަށް ބަލާއިރު، އެ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤާރޫނު، އޭނާއަށް ﷲ ދެއްވާފަވާ އެ މުދާތައް ﷲ ދެއްވުމުން އޭނާ ޤައުމުގެ މީހުންނާ ދެކޮޅަށް ބަޣާވާތްކޮށްފަވާ ކަމަށް އެ އާޔަތުގަ ﷲ ބަޔާން ކުރައްވާފަ އެބައޮވޭ. އެހެންނަމަވެސް އެއީ ކޮންކަހަލަ ބަޣާވަތެއްކަމެއް ޤުރުއާނުން އެނގޭކަށް ނެތް. އެއީ އެމީހުންގެ މައްޗަށް އަނިޔާވެރިވެ، އެމީހުންގެ ދަނޑުބިންތައް ގަދަކަމުން އަތުލައިގަނެ، އެމީހުންގެ މުދާތައް ފޭރިގަތުން ފަދަ ކަންތައް ކުރުން ކަމަށް ވެދާނެ ކަމަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ. ނުވަތަ އޭނަޔަށް ﷲ ދެއްވި މުދާވެރިކަމާ ފައިސާއިން ފަޤީރުންނަށް ދޭންޖެހޭ ބައި އޭނަ ދިނުމުން އޭނަ މަނާވެ ގަނެ ބަޣާވަތް ކުރީ ކަމަށް ވެސް ވެދާނެ. އެހެނީ މުއްސަނދިންގެ މުދަލުގަ ފަޤީރުންގެ ޙައްޤު ވޭ. މިދެންނެވީ ޤާރޫނު އޭނާގެ ޤައުމުގެ މީހުންނާ ދެކޮޅަށް ބަޣާވަތް ކުރި ކަމަށް ﷲ ޤުރުއާނުގަ އަންގަވާފަ އޮތް އެންގެވުމުގަ ހިމެނޭ ކަމަށް ޢިލްމުވެރިން ފާހަގަ ކުރައްވާފައިވާ ބައެއް ސަބަބުތައް. އަދި މިނޫން ސަބަބުތައް ވެސް މީގަ ވެދާނެ. ޤުރުއާނުގެ އާޔަތްތަކުން ދޭހަވާ ގޮތުގަ ޤައުމުގެ ބުއްދިވެރި މީހުން އޭނާޔަށް ނަސޭހަތްތެރި ވި، އޭނާ ޚަރަދު ކުރުމުގަ މެދުމިން އިޚްތިޔާރު ކުރުމަށާ، މުދާ ހެޔޮގޮތުގަ ބޭނުން ކުރުމަށް. އަދި އެންމެ ރަނގަޅު މަންހަޖަކީ އެއީ ކަމަށް ވެސް އެމީހުން އޭނަޔަށް ނަސޭހަތްތެރިވެ އެންގި. އަދި އެމީހުން އޭނަޔަށް ހަނދާންކޮށްދިން މުދާތަކުގެ މައްޗަށް ފަޚުރުވެރިވެ، ހިތްހަމަޖެހިގެން ދާލެއް ބޮޑުކަމުން ﷲ ގެ ނިޢުމަތުގެ މަތިން ހަނދާން ނެތި ކޮށްނުލުމަށް. އަދި މުދަލުން ދުނިޔޭގެ އުފަލާ އަރާމަށް ޚަރަދު ކުރަމުން ދާއިރު، އާޚިރަތުގެ މަތިން ހަނދާން ނައްތާ ނުލުމަށްވެސް އޭނަޔަށް އެމީހުން ނަސޭހަތްތެރިވި. އަދި މުދަލަކީ އޭނާގެ އާޚިރަތް ބާއްޖަވެރި ކުރުމަށްޓަކާ ﷲ ދެއްވާ އަގުހުރި ފުރުޞަތެއް ކަމަށް ބުނެ އޭނަޔަށް ނަސޭހަތްލާދިން. މުދާ ﷲގެ މަގުގަ ހޭދަކުރުމަށް އެމީހުން އޭނަޔަށް ގޮވާލި. އަދި މުދަލަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުން ލިބިފާވާ ހިބައެއްކަމަށާ، އެއީ ﷲގެ އިޙްސާންތެރިކަމުން އެކަލާނގެ ދެއްވާފާވާ އެއްޗެއްކަމަށް ވެސް އެމީހުން އޭނަ ގާތު ބުނި. އެހެންވީމަ، އޭނާގެ މައްޗަށް ލާޒިމްވެގެން ވަނީ މީސްތަކުންނަށް އިޙްސާންތެރިވެ، މުދަލުން ޞަދަޤާތްކުރުން. އިޙްސާންތެރިކަމުގެ ބަދަލު އިޙްސާންތެރިކަމުން ދިނުމަށްޓަކާ. ސަބަބަކީ، އޭނަޔަށް އެ ލިބިފަވާ މުދަލަކީ ﷲ އޭނަޔަށް ދެއްވާފަވާ އިޙްސާންތެރިކަން. އަދި ބިންމަތީގަ ފަސާދަ ނުކުރުމަށްވެސް ޤައުމުގެ މީހުން އޭނަޔަށް ނަސޭހަތްތެރިވި. ބަޣާވަތް ނުކުރުމަށާ، އަނިޔާވެރި ނުވުމަށާ، ހަސަދަވެރި ނުވުމަށާ، މިފަދަ އެންމެހާ ނުބައި ކަންކަމުން ރައްކާތެރިވުމަށް ޤައުމުގެ މީހުން އޭނަޔަށް ނަސޭހަތްތެރިވި. އަދި މުދާ ޚަރަދުކުރުން ހުއްދަނޫން ތަންތަނަށް ޚަރަދު ނުކުރުމަށްވެސް އެމީހުން ގޮވާލި. އެހެނީ، އެފަދަ ގޮތްގޮތަށް މުދާ ހޭދަކުރުމަކީ ފަސާދަ އުފެއްދުން. إن الله لا يحب المفسدين. ހަމަކަށަވަރުން ﷲ ފަސާދަ އުފައްދާ މީހުން ދެކެ ލޯބިވެވޮޑިގެނެއް ނުވޭ. ކީރިތި ޤުރްއާނުގަ އަލްޤަޞަޞް ސޫރަތުގެ 77 ވަނަ އާޔަތުގަ މި ވާހަކަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވޭ. وابتغ فيما آتاك الله الدار الآخرة ولا تنس نصيبك من الدنيا وأحسن كما أحسن الله إليك ولا تبغ الفساد في الأرض إن الله لا يحب المفسدين. މި އާޔަތުގެ މާނައީ، އަދި ކަލެޔަށް މާތް ﷲ ދެއްވި އެއްޗަކުން، އެބަހީ މުދަލުން، ދާރުލް އާޚިރާ އެދިގެން ވާހުށިކަމެއް. ހަމަކަށަވަރުން ހަމަ އެފަދައިން ކަލޭގެ ދުނިޔޭގެ ނަސީބު ހަނދާން ނައްތާނުލާށޭ. އަދި މާތް ﷲ ކަލެޔަށް ޙައްޤުތައް ދެއްވި ފަދައިން ކޮންމެ މީހަކަށްވެސް އެމީހެއްގެ ޙައްޤު ފުރިހަމަޔަށް އަދާކުރާށޭ. ހަމަ އެފަދައިން ބިމުގަ ފަސާދަވެރި ނުވާށޭ. ހަމަކަށަވަރުން މާތް ﷲ ފަސާދަވެރިން ދެކެ ރުހިވޮޑިގެނެއް ނުވޭ. އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް. އާދެ، މި ނަސޭހަތަށް ފަހު އޭނަގެ ޖަވާބު އަޅުގަނޑުމެން މި ފުރުޞަތުގަ ބަލާލަން ބޭނުންވޭ. އެ ޖަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، قال إنما أوتيته على علم عندي. މި މުދަލާ މި ތަކެއްޗަކީ ތިމަންނަގެ މަސައްކަތުން ތިމަންނައަށް ލިބިފާވާ ހުނަރަކާ ޢިލްމެއްގެ ސަބަބުން ލިބިފާވާ އެއްޗެއްކަމުގަ އޭނަ ބުނަމުން އެދަނީ. ތިޔަބައިމީހުން ތިދައްކާ ވާހަކަ، އެ ވާހަކަތައް ދެންމެ ތިބޭފުޅުން ތި އަޑު އެއްސެވި. އާދެ، މި ﷲގެ މަގުގަ ޚަރަދު ކުރާކަށް ނުވަތަ ﷲ ދެއްވި މުދަލުން ފަގީރުންނަށް ބައެއް އަޅާކަށް މި އެއްވެސް ކަމެއް ތިމަން ކުރާކަށް ނުޖެހޭ. މީ ތިމަންނަގެ އަމިއްލަ މަސައްކަތުން ހޯދާފާވާ އެއްޗިއްސޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ މި މުދާ ތިމަންނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވީ، ތިމަންނަޔަކީ އެ މުދާ ޙައްޤުވާ މީހެއްކަން އެކަލާނގެ ދެނެވޮޑިގެން ވާތީއޭ. ތިމަންނަޔަކީ އެ މުދާ ޙައްޤުވެގެން ނުވާ މީހެއްކަމުގަ ވާނަމަ އެ މުދާ ﷲ ތިމަންނަޔަށް ނުދެއްވީހޭ. އާދެ، އެހެންވީމަ އެ ޤާރޫނު އޭނަ ހިތަކަށް ނާރާ މީގެ ކުރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުދާތަކެއް މީހުންނަށް ދެއްވާފައިވާ ކަމެއް. އެހެން ނޭރުން އެކަށީގެންވޭ ފަހަރެއްގަ އޭނައަކީ ހަގީގަތުގަ ޖާހިލެއް، އޭނައަށް އެއްވެސް އެއްޗެއް ތައުރާތުގެ ޢިލްމުން ވެސް ލިބިފަ ނުވުން އެކަށީގެންވޭ. އެހެން ނަމަވެސް އޭގެ ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ ބަޔާންކޮށްދެއްވަނީ، أولم يعلم أن الله قد أهلك من قبله من القرون من هو أشد منه قوة وأكثر جمعا. މި ޤާރޫނަށްވުރެން ކުރިން ތިމަން ﷲ ޤައުމުތަކެއް، އެއީ ޤާރޫނަށް ދެއްވި މުދަލަށްވުރެން މާ ގިނަ މުދާތައް ދެއްވި އަދި ބާރު ގަދަ ބަޔަކު ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަލާކު ކުރައްވާފައިވޭ. އެބައިމީހުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޙައްޤުވެގެންވާ ގޮތުގަ މުދާ ލިބި ނުވަތަ އެ މުދަލުގެ ސަބަބުން އެމީހުން ﷲގެ ޙަޟްރަތުގަ ސަލާމަތްވެގެން ދާނަމަ، މިދެންނެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިފުޅުމަތީގަ ހުއްޓި އެ ސުވާލުތަކަށް ޖަވާބު ނުދީ ސަލާމަތްވެގެން ދާ ބައެއްގެ ގޮތުގަ ވާ ނަމަ، ނުވަތަ އެބައިމީހުންނަކީ ރަނގަޅު ބައެއް ކަމުގަ ވާ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން ހަލާކު ނުކުރެއްވީހޭ. އެހެންވީމަ، އެމީހުންނަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މުދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގަ ޚަރަދު ކުރަން ޖެހޭ ބައެއް. ހަމަ އެފަދައިން ޤާރޫނު ވެސް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މުދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގަ ޚަރަދު ކުރަން ޖެހޭ މީހެއް. އެހެން ނަމަވެސް، ޤާރޫނު ފަސާދަ ކުރީ، ޤާރޫނު ﷲގެ އަމުރުފުޅުތަކަށް ނުކިޔަމަންތެރި ވީ. އިބްރާހިމް އަޙްމަދު ކުޑަ އެއްޗެއް އިތުރު ކުރައްވަން އުޅުއްވާ ހެން. އާދެ، ޤާރޫނުގެ މުއްސަނދިކަމުން އުފެދުނު ފިތުނައިގަ ޙައްޤު އޭނާޔަށް ވެގެން ދިޔައީ ކަނު އެއްޗަކަށް. އެހެންވެ، މި އާޔަތުގެ ފަހުކޮޅުގަ އޭނާގެ އެ ބުނުމަށް ތަހްދީދުގެ ބަސް މާތް ﷲ ބަޔާން ކުރައްވާފަ ވަނީ. އަދި އިސްވެދިޔަ އުންމަތްތަކުން ކުރި ފާފަތަކާ ބާރުގަދަ ފަރާތްތައް ހަލާކުކުރެއްވިކަން، އެއީ މުދާ ގިނަ، ދަރިން ގިނަ، މާ ބާރުގަދަ ފަރާތްތަކެއް ކަމަށް ވީއިރުގަވެސް އެމީހުން ހަލާކުވެ ފަނާވެގެން ދިޔަކަން، ޤާރޫނުގެ ބަސް ތެދުކަމަށް ވާނަމަ، މުދަލާ ދަރިން ގިނަ އެކަކަށްވެސް ﷲ އެއްވެސް ޢުޤޫބާތެއް ނުޖައްސަވާނެ. ﷲ ވަޙީކުރައްވަނީ، وما أموالكم ولا أولادكم بالتي تقربكم عندنا زلفى إلا من آمن وعمل صالحا فأولئك لهم جزاء الضعف بما عملوا وهم في الغرفات آمنون. މީ ސޫރަތު ސަބާގެ 37 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، ތިޔަބައިމީހުންގެ މުދާތަކާ ދަރީންތައް އެއީ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ކުއްތަން ވުމަކަށް ތިޔަބައިމީހުން ކުއްތަންކޮށް ގާތްކުރާ ކަމެއްކަމުގައެއް ނުވޭ. ނަމަވެސް، އީމާންވެ ޞާލިޙު ޢަމަލުކޮށްފި މީހާ، ފަހެ އެބައިމީހުންކޮޅަށް ހެޔޮ ޢަމަލަށް ގިނަގުނަވެގެންވާ ހެޔޮ ޖަޒާ އެބައިމީހުންނަށް ހުއްޓޭ. އަދި ސުވަރުގޭގެ ތަނަވަސް ކޮޓަރިތަކުގަ އެބައިމީހުން ވަނީ އަމާންކަން ލިބިގެންވާ ބަޔަކުކަމުގައި. އެހެން އާޔަތެއްގަ ﷲ ވަޙީކުރައްވަނީ، أيحسبون أنما نمدهم به من مال وبنين نسارع لهم في الخيرات بل لا يشعرون. މީ ސޫރަތުލް މުއުމިނޫންގެ 55 އަދި 56. މި ދެ އާޔަތުގެ މާނަޔަކީ، ތިމަން ރަސްކަލާނގެ އެބައިމީހުންނަށް އިތުރުކޮށްދެއްވާ ދަރީންތަކާ މުދާތަކާ މެދު އެބައިމީހުން ހީކުރަނީ ކީކޭބާވައޭ؟ ތިމަން ރަސްކަލާނގެ އެބައިމީހުންނަށް ހެޔޮކަންތައް ދެއްވުމުގަ އަވަސްވެވޮޑިގެން ވަނީ ކަމަށް އެބައިމީހުން ހީކުރަނީ ބާވައޭ؟ އަދި ކިއެއްތަ އެކަމުގެ ޙަޤީޤަތް އެބައިމީހުންނަކަށް ނޭނގޭ. ބައެއް މީހުން ހީކުރަނީ، މީގެ މުރާދަކީ އޭނާއަށް ތަކެތި އުފައްދަން އެނގުމާ، އޭނާއަށް އިސްމުލް އަޢުޡަމްގެ ބޭނުން ކޮށްގެން ދުޢާ ކުރުމާ މި ކަންތައްތަކުގެ ސަބަބުން އޭނާއަށް މުދާތައް ލިބިގެން ދިޔައީ ކަމަށް. އެކަމަކު އެއީ ޙަޤީޤަތުގަ ޞައްޙަ ރިވާޔަތެއް ނޫން. ސަބަބަކީ ކާފިރުންގެ ދުޢާއަކީ އެފަދަ އެއްޗަކަށް ނުވާކަން. ޤާރޫނަކީ ޙަޤީޤަތުގަ ވެސް ހަމަ ކާފަރެއް، އެތެރެފުށުން ކާފަރެއް، ބޭރުފުށުން މުނާފިޤެއް. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި ޤާރޫނަށް އޭނަ މި ޢިލްމުވެރިކަން ލިބުނު ގޮތާ ބެހޭގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރު، މިކަމުގަ ޢިލްމުވެރިންގެ މެދުގަ އިޚްތިލާފު އުފެދިފަ އެބަހުރި. ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާގެފާނަށް މި ކެމިސްޓްރީގެ ޢިލްމު އުނގަންނަވާދެއްވި. އަދި މި ޔޫޝަޢު ބިން ނޫނަށްވެސް މީގެ ތިންބައިކުޅަ އެއްބަޔަށް އުނގަންނަވާދެއްވި. ހަމަ އެފަދައިން ކާލިބް ބިން ޔޫޤަންނާއަށްވެސް މިފަދައިން އުނގަންނަވާދެއްވި. ހަމަ އެފަދައިން ޤާރޫނަށްވެސް މީގެ ތެރެއިން ބައެއް އެކަލޭގެ އުނގަންނަވާދެއްވި. އެހެންނަމަވެސް، ޤާރޫނު ކުރިން އަޅުގަނޑު މިދެންނެވި ދެބޭފުޅުންނަށް މަކަރު ހެދުމަށްފަހުގަ، އެ ދެބޭފުޅުންގެ ޢިލްމުވެރިކަން ވެސް އޭނަ އަތުލައިގަތީ ކަމަށް ބަޔާން ކުރައްވާފަވަނީ ޢިލްމުވެރިން. އެހެންކަމުން މިކަމަށް އިޝާރާތްކޮށް، އަޅުގަނޑުމެން އޭނަ ދެންމެ އަޒްޔާ ވިދާޅުވި އާޔަތް އާދެ، އޭނަ މި ބުނަނީ، إنما أوتيته على علم من عندي. އަލްޤަޞަޞް ސޫރަތުގެ 78 ވަނަ އާޔަތް. މާނަޔަކީ، މި ކަންތައްތަކަކީ، މި ޢިލްމުވެރިކަމަކީ، ނުވަތަ މި މުދާތަކަކީ، ތިމަންނަގެ ޢިލްމުވެރިކަމާ، ތިމަންނަގެ ހުނަރުވެރިކަމުން ތިމަންނަ ލިބުނު އެއްޗެކޭ. އެއްވެސް ޙާލެއްގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނައަށް ދެއްވި އެއްޗެއް ނޫނޭ. އާދެ، މި ދެން އަޅުގަނޑުމެން ތަންކޮޅެއް ކުރިޔަށް ޖެހިލާފަ މީނައަށް ބަލާލާއިރު، ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ މި ސަޢީދު ބިން މުސައްޔަބްގެ ރިވާޔަތެއް، އަދި މިއަށް ބާރުދެއްވާ އަބޫ ސުލައިމާން އައްދާރާނީ ވިދާޅުވެފަ އޮންނަނީ މި ޤާރޫނަކީ މި ބަނީ އިސްރާއީލް ބާގާ މީހުންގެ ތެރޭގަ ހުރި މީހެކޭ. އޭނަ 40 އަހަރު ދުވަސް ވަންދެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުންމަތީ ދެމިހުއްޓޭ. މިތަން ފެނިފަ އިބިލީސް ހިތަށް ކެތެއް ނުކުރެވުނޭ. އޭނަ ތަފާތު ވަސީލަތްތައް ބޭނުންކޮށްގެން ފުރަތަމަ އޭނަ އަޢުވާނުން މެދުވެރިކޮށްގެން ޤާރޫނަށް މި ވަސްވާސް ދޭން އުޅުނޭ. އެހެންނަމަވެސް އެ ކަންތައްތައް ކަމުފުޅާގޮތް ނުވުމުން އޭނަ އަމިއްލައަށް ގޮސް ޤާރޫނާ އެއްކޮށް އަޅުކަމުގަ ބައިވެރިވެ، އޭގެ ފަހުގަ އޭނަ ވަސްވާސްދީ، މިހާރު އަބަދު އަހަރުމެން މި އަޅުކަން ކުރަނީއޭ، ބަނީ އިސްރާއީލް ބާގާގެ މީހުންގެ އެއްވެސް ކަމެއްގަ އަހަރެން ބައިވެރިނުވޭ. އެހެންމަ އެއީވެސް އަސްލު އެކަން އޮންނަން ވާނެ ގޮތެއް ނޫނޭ. އެހެންވީމަ ތިމަންނަ ފެންނަ ގޮތަކީ މިސާލަކަށް ހަފްތާގެ ހަ ދުވަހު އަޅުކަން ކޮށްފަ ހުކުރު ދުވަހު މި ބަނީ އިސްރާއީލް ބާގާ މީހުން ކަންތައްތަކުގަ ބައިވެރިވުމޭ. ދެން އަނެއް ގޮތަކީ ތިމަންނަމެން މިހާރު އެއަށްވުރެސް އިތުރުކޮށްލާ މިހާރު ދުވާލަކު އެއްދުވަހު އަޅުކަން ކޮށްފަ އަނެއްދުވަހު މި މުދާ އެއްކުރުމުގެ މަސައްކަތާގެން އުޅުމޭ. މިހެން ގޮސް ދުނިޔޭގެ ކަންތައްތައް އޭނަ ޒީނަތްތެރިކޮށްދެމުން ދެމުން ގޮސް އެންމެ ފަހުން އޭނަ މި ކަންތައްތަކުގެ ތެރެއަށް ވަދެގެން ދިޔައީ ކަމަށްވެސް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެބަހުރި. އާދެ، ދެން އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުގެ އަލްޢަންކަބޫތު ސޫރަތުގެ 39 ވަނަ އާޔަތަށް ބަލާލާއިރު، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިއޮތީ، وقارون وفرعون وهامان ولقد جاءهم موسى بالبينات فاستكبروا في الأرض وما كانوا سابقين. އާދެ، މި އާޔަތުގެ މާނަޔަކީ ޤާރޫނަށާ، ފިރްޢައުނަށާ، ހާމާނަށް، ހާމާނަކީ ފިރްޢައުނުގެ ވަޒީރެއްކަމަށް ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވޭ، ބައެއް ތަފްސީރު ޢިލްމުވެރިން. އެބައިމީހުންނަށް މޫސާގެފާނު ފާޅުވެގެންވާ ޙުއްޖަތާއެކު ވަޑައިގެންނެވިއޭ. ފަހެ އެބައިމީހުން އެންމެން ބިމުގަ ކިބުރުވެރިވެ ނުކިޔަމަން ވެއްޖެއޫއޭ. އެބައިމީހުން މާތް ﷲގެ ޢަޒާބުން މިންޖުވެގެނެއް ނުވޭ. އާދެ، އަޅުގަނޑުމެން ދެން ޤާރޫނުގެ ބޮޑާކަމާ، އޭނަ ކިބުރުވެރިކަމާ، އޭނަ އިސްރާފުކުރުމުގެ މިންވަރަށް ބަލާލާއިރު، ކުރީގެ އިބްރާހިމް އިޝާރާތް ކުރެއްވިހެން، އޭނަގެ މުއްސަނދިކަން މި އުފުލެނީ 40 ޖަމަލުގެ މަތީގަ. އެ 40 ޖަމަލުގަ ފުރަތަމަ އޭނަ ތަޅުދަނޑި ފަތްތައް މި ހަދާފަ މިއޮތީ މި ދަގަނޑުން. އެހެންނަމަވެސް އެ މާ ބޮޑަށް ބުރަވާތީ އޭނަ ދެން މިހެދީ ލަކުޑިން. ލަކުޑިން ހެދީމަވެސް މާ ބުރަވަނީ އެ އެއްޗިހި އުފުލުމަށްޓަކާ. ދެން އޭނަ މި އެއްޗިހި މިހެދީ ހަމުން އިނގިއްޔެއްގެ މިންވަރަށް. މީ އޭނާގެ މުއްސަނދިކަން ހުރިވަރު. ދެން އަޅުގަނޑުމެން އޭނާގެ މުއްސަނދިކަމުގެ ކުރިމަތީގަ ޤައުމުގެ މީހުންގެ ޙާލަތަށް ބަލާލާއިރު، މި މައުޤިފުގަ އޭނާ ޤައުމުގެ މީހުން ދެބަޔަކަށް ބެހިގެން ގޮސްފަ އެބަހުރި. އޭގެ ތެރެއިން އެއްބަޔަކީ އެ ދުނިޔޭގެ ޒީނަތްތެރިކަމަށް ނުހެއްލި، އެއީ ހަމައެކަނި ވަގުތީ ކަމެއްކަން ބަޔާންކުރި މީހުން. އެއީ ތިމާމެންނަށް އެ ޙަޔާތުގަ އެ ކަންތައްތައް ލިބިއްޖެކަމުގަ ވާނަމަ ތިމާމެން ފަސާދަ ހިނގާދާނެ ކަމަށް ބުނާ މީހުން. އާދެ، އޭގެ ތެރެއިން ބައެއް މީހުން އެ މީހުންގެ ތެރެއިން އެ ނިޢުމަތަށް އެދި އެކަމާ ވާހަކަ ދެއްކި މީހުންނަށް ބުނަނީ، إذ قال له قومه لا تفرح إن الله لا يحب الفرحين. އާދެ، މި އާޔަތުގެ މިބައިގެ މާނަޔަކީ، ދުނިޔޭގެ ދަޅަތަކެއް ހެއްލިގެންވާ ޙާލު އުފާ ނުކުރާށޭ، ހަމަކަށަވަރުން މާތް ﷲ އެފަދަ އުފާކުރުމުގެ އަހުލުވެރިންނަކާ ރުހިވޮޑިގެނެއް ނުވޭ. އާދެ، ދެވަނަ ޖަމާޢަތުގެ މީހުންނަކީ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް އެދެއްވި މުދަލާ އެފަދަ ތަނަވަސްކަން އެމީހުންނަށް ލިބުމަށް އެދުނު މީހުން. އާދެ، މިކަން ބަޔާންކުރައްވާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްޤަޞަޞް ސޫރަތުގެ 79 ވަނަ އާޔަތުގަ ބަޔާން ކުރައްވާފަ އޮތީ، فخرج على قومه في زينته قال الذين يريدون الحياة الدنيا يا ليت لنا مثل ما أوتي قارون إنه لذو حظ عظيم. މާނަޔަކީ، ފަހެ ޤާރޫނު އޭނާގެ ޤައުމަށް މުއްސަނދިކަމާ ޒީނަތްތެރިކަމާއެކު ނިކުން ހިނދު، ދުނިޔަވީ ޙަޔާތް އެދޭ މީހުން ބުނެތޭ، ޤާރޫނުގެ މުއްސަނދިކަމާ މެދު އޭނާ ޤައުމުގެ މީހުން ބެހިފައިވަނީ ދެބަޔަކަށޭ. އެއްބަޔަކީ ދުނިޔަވީ ޙަޔާތުގެ އަހުލުވެރިންނޭ، އަނެއްބަޔަކީ ޢިލްމު ލިބިގެންވާ ޙިކްމަތުގެ އަހުލުވެރިންނޭ. ތިމަންމެން ވެސް ޤާރޫނަށް ލިބުނު ފަދަ މުއްސަނދިކަން ލިބޭނެ ނަމަ ކިހާ ރަނގަޅު ހެއްޔޭ؟ އެހެނީ ހަމަކަށަވަރުން އޭނާއަކީ މަތިވެރި ނަސީބެއްގެ ވެރިއެކޭ. ޝޭޚް ޢަބްދުލް ޢަޒީޒް. އާދެ، މި ދެންމެ މޫސާ އެ ވިދާޅުވި އާޔަތުގެ ތަފްޞީލަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ، އެއާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ގޮތްގޮތަށް އައިސްފަ ހުރި ތަން ފެނިގެން އެބަދޭ. އިބްނު ކަސީރު ލިޔުއްވަނީ ވަރަށް ގިނަ މުފައްސިރުން ވިދާޅުވޭ، ޤާރޫނު އޭނަގެ ޤައުމުގެ މީހުންގެ ކުރިމައްޗަށް ނިކުތީ ވަރަށް ބޮޑަށް ޒީނަތްތެރިވެގެނޭ، އަގުބޮޑު ޖަވާހިރުތަކާ އަގުބޮޑު ހެދުންތައް އަޅާގެނޭ. ހަމަ އޭނަޔާ އެކުގަ އޭނަ ގެންގުޅޭ ނޯކަރުންނާ އަދި އޭނަގެ ކާރީގަ ގެންގުޅޭ ބާނދީ ވެސް އޭނަޔާ އެކުގަ ނިކުތޭ. މި ފަދަ ޒީނަތްތެރި ކަމެއް އޭނަޔަށް ލިބިފައިވާތަން ފެނުމުން އެ ޤައުމުގެ މީހުން އެ ހެދުމަށް ނުވަތަ އެ ޒީނަތްތެރިކަމަށް ނުވަތަ އެ ފައިސާއަށް ހިތްކިޔައިގެން އެދުނޭ ތިމަންމީހުންނަށް ވެސް އެފަދަ ޒީނަތްތެރިކަމެއް ﷲ ދެއްވާނެ ނަމައޭ. މި ރިވާޔަތް އަނެއް ރިވާޔަތެއްގަ މުޙައްމަދު ސައްޔިދުލް ވަކީލް ލިޔުއްވާފަ މި އޮންނަނީ، ޤާރޫނަށް ވަރަށް ރީތި ގަނޑުވަރެއް ރަނުން ތައްޔާރު ކުރެވިފަ ވޭ، ޖަވާހިރުތައް އޭގަ އެލުވާފަ ވޭ. އަދި ހަމަ އެހެންމެ އޭގަ ވަރަށް ރީތި ދޮރެއް ބަހައްޓާފަ ވޭ. އެ ދޮރު ޖަރީ ކުރެވިގެން ވަނީ މުޅިން ރަނާ ޔާގޫތުންނޭ. މި ދޮރުން އޭނަ ނިކުމެގެން އައީ އޭނަ ގެންގުޅޭ ޖާރިޔާއިން. އަދި އޭނަ ލިޔެފަ ވަނީ އެ ޖާރިޔާއިންނަކީ އޭނަ ނުބައި ފާޙިޝް ޢަމަލު ކުރުމަށް ގެންގުޅޭ ބައެއް ކަމުގަ. އެމީހުނާ އެކު ނިކުތޭ. އެމީހުން އެ އަންހެނުން ކުދިންތައް ވެސް ނުވަތަ އެ ޖާރިޔާއިން ވެސް ތިބީ ވަރަށް ރީތި ހެދުންތަކެއް އަޅައިގެނޭ. މިތަން ފެނިފަ ޤައުމުގެ މީހުން އެ ޒީނަތްތެރިކަމަށް އެދުނޭ. ދެން އޭގެ ތެރެއިން ޤައުމުގެ ވިސްނުންތެރިން އެމީހުން ބުނީ، ތި ކަހަލަ ކަންތައްތައް ދުނިޔޭގެ ޒީނަތްތެރިކަން ތިޔަބައިމީހުން ނޭދޭށޭ. އައްޝައިޚް އަޙްމަދު ޢަބްދުލް ކަރީމް. އާދެ، ޤާރޫނަކީ އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ މުދަލާ ފައިސާގެ މަތިން، އެ ނިޢުމަތުގެ މަތިން ހަނދާން ނައްތާލާ، ﷲގެ ޙިކްމަތްވަންތަކަން ހަނދާން ނައްތާލާ އަދި އޭނަ ލިބިފައިވާ މުދަލުގެ މައްޗަށް ބޮޑާވެ ކިބުރުވެރިވެފައިވާ މީހެއްކަން އަޅުގަނޑުމެންނަށް މި އެނގެން މިދިޔައީ. އަދި އޭނާގެ ޤައުމުގެ މީހުން އޭނަޔަށް ދިން ނަސޭހަތުން ވެސް އޭނަޔަކަށް އެއްވެސް މަންފާއެއް ނުކުރި. އޭނަ ވަނީ ﷲގެ ނިޢުމަތްތަކަށް، އަގުނުކުރެވޭ ނިޢުމަތްތަކަށް އިންކާރުކޮށް، އެ ނިޢުމަތްތަކަށް އޭނަ ކުފުރުވި. ދެން އެއަށްފަހު ދެންމެ ޢަބްދުލް ޢަޒީޒް އެ ވިދާޅުވި ފަދައިން އޭނަ، އޭނަގެ ޤައުމުގެ މީހުންގެ ތެރެއަށް އޭނަގެ މުދާތަކާ އެކު ފުރިހަމަ ޒީނަތްތެރިކަމާ އެކު އޭނަގެ މުއްސަނދިކަން ދެއްކުމުގެ ގޮތުން ޤައުމުގެ މީހުންގެ ތެރެއަށް އޭނަ ނިކުތީ. އެއީ އެ މުދާވެރިކަމާ އޭނަގެ ހައިބަތާ އޭނަގެ އެ އަނެއް މުއްސަނދިކަން ފެނިފަ، ޤައުމުގެ މީހުން ތަފާތު ގޮތްގޮތަށް ވާހަކަ ދައްކަމުން ދިޔަ. އޭގެ ތެރޭގަ ވަރަށް ރަނގަޅު ޢިލްމުވެރި މުއުމިނުން ވެސް އުޅުނު. މިއިން އަޅުގަނޑުމެންނަށް އެނގެނީ ހުރިހާ ޒަމާނެއްގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޞާލިޙު އަޅުން ބިންމަތީގަ އުޅޭކަން. އަދި މި ދުނިޔެ ހަލާކުނުވެ މިހެން ދެމި މި އޮންނަނީ އެފަދަ ޞާލިޙު އަޅުންގެ ސަބަބުންކަން. އެހެންވީމަ، ޤާރޫނުގެ އެ މުދާވެރިކަން ފެނިފަ، ޤައުމުގެ މީހުން އެފަދަ މުދާވެރިކަމަކަށް އެދި އުއްމީދުކޮށް، އެކަމަށް އެދެން ފެށުމުން ޢިލްމުވެރި މުއުމިން ޞާލިޙު އަޅުން އެމީހުންނަށް ނަސޭހަތްތެރިވި، ތިޔަބައިމީހުންނަށް ހަލާކު ހުއްޓޭ. އެ އޮޅުވާލަން މަސައްކަތް ކުރާ ނުވަތަ އެ އޮޅިފައިވާ މީހުންނޭ ފިތުނައިން ރައްކާތެރިވާށޭ. މުދަލަކީ އެއީ ފިތުނައެކޭ، ﷲ އަށް ބިރުވެތިވާށޭ. އަދި ﷲ ގެ ޙަޟްރަތުން ލިބެން ހުރި ސަވާބާ ހެޔޮ ޖަޒާ ދުނިޔޭގެ މި ޒީނަތަށްވުރެ މާ ހެޔޮކަން ބޮޑޭ. އަދި ޤާރޫނުގެ އަތުގަ ހުރި ތަކެއްޗަށްވުރެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އަހަރެމެންނަށް ލިބެން ހުރި ތަކެތި މާ ރަނގަޅުވާނެ. މި ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްޤަޞަޞް ސޫރަތުގެ 80 ވަނަ އާޔަތުގަ ވަރަށް ރަނގަޅަށް ބަޔާން ކުރައްވާފަވޭ. وقال الذين أوتوا العلم ويلكم ثواب الله خير لمن آمن وعمل صالحا ولا يلقاها إلا الصابرون. މި އާޔަތުގެ މާނައީ، ޢިލްމު ލިބިގެންވާ މީހުން ބުނެތޭ، ކަލޭމެނަށް ހަލާކު ހުއްޓޭ. ފަހެ އީމާންވެގެން ތިބެ، ހެޔޮ ޢަމަލުތައް ކުރާ މީހުންނަށް މާތް ﷲ ގެ ސަވާބުގެ ހެޔޮކަމާ އިތުރުކަން ބޮޑުވެގެންވޭ. އެހެނީ އެއީ އަބަދީ ސަވާބުގެ ނިޢުމަތެކޭ. މި ޙަޤީޤަތްތައް އެނގި އެއަށް ކެތްތެރީން ނޫން އެހެން ބަޔަކު ޢަމަލު ނުކުރާނެތޭ. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކުރައްވާފައިވަނީ ޢިލްމު ލިބިގެންވާ މީހުން އެނޫން މީހުންނަށް ނަސޭހަތްތެރިވި ވާހަކަ. މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކްތާއެއް ކަންނޭނގެ. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު ކުރިއަށް ގެންދަވާނެ. މިފަދަ ނަސޭހަތަކަށް، މިފަދަ ބަހެއްގެ އަޑު، މިފަދަ މަތިވެރި ދަރަޖައެއް ދުނިޔޭގެ ޒީނަތާ މުއްސަނދިކަމުގެ ކުރިމަތީގަ، ﷲ ތެދުމަގު ދައްކަވާ ހިތުގެ ސާބިތުކަން ދެއްވާ، މުރާދު ފުރިހަމަ ކުރައްވާފައިވާ ކެތްތެރިންނަށް މެނުވީ ހަގީގަތުގަ ޤަބޫލެއް ނުކުރެއްވޭނެ. އެއީ އަޅުގަނޑުމެންނަށް މި ވާހަކައިން ވިސްނިގެން ދިޔަ އެއްކަމަކީ، ފަހަތުގެ އާޔަތުގެ ފަހުކޮޅުގަ ނިންމާލެއްވިއިރުގަ ﷲ ވަޙީ ކުރައްވާ އަންގަވަނީ، ولا يلقاها إلا الصابرون. އެއީ ހަގީގަތުގަ މި މުރާދު ފުރިހަމަ ވެފައިވާ ކެތްތެރިންނަށް މެނުވީ މިކަން ޤަބޫލެއް ނުކުރެވޭނެ. އެއީ ދުނިޔޭގެ ޒީނަތަކީ އެކަހަލަ އެއްޗެއް. ހަމަ ފެނުމާއެކީގަ އެ ޒީނަތަށް އިންސާނާ ހެއްލިގެން ދާނެ، އެ ދަޅައިގަ އިންސާނާ ޖެހިގެން ދާނެ. އަޅުގަނޑުމެންނަށް މި ދުނިޔެމަތިން މި ފެންނަނީ ހަމަ އެ ކަންތައްތައް ހަގީގަތުގަ. ބައެއް ސަލަފުން މިކަމާ މެދުގަ ވިދާޅުވޭ، ޝުބުހަތްތަކުގެ ކުރިމަތީގަ ވިސްނުން ތޫނުކަން އެކަން ސަލާމަތްވުމަށް ﷲ ލޯބިކުރޭ. އަދި ޝަހުވާތުގެ ކުރިމަތީގަ ބުއްދި އިސްކުރުމުން އެ ކަންތައްތަކުން އިންސާނާ ސަލާމަތްވެ މިންޖުވުމަށް މަގުފަހިވެގެންދޭ. ހަގީގަތުގަ މީ ވަރަށް ވިސްނުން ހިންގާލަން ޖެހޭ ސުވާލެއް. އެއީ ޝަހުވާނީ އެދުމާ، ޝަހުވަތްތެރިކަމުގެ ކުރިމަތީގަ ތިމާގެ ބުއްދި އިސްކުރެވޭނީ ހަގީގަތުގަ ވަރަށް ވިސްނުން ތޫނު މީހުންނަށް. ހަމަ އެގޮތަށް މި ތިމާޔަށް ތަފާތު ކަންތައްތަކުގެ ޝުބްހާ ކުރިމަތިވާ އިރުގަ ވެސް އޭގަ މި ވިސްނުން ބޭނުންކޮށްގެން އެ ޝުބްހާތަކުން ސަލާމަތްވެވޭނީ ހަގީގަތުގަ ވަރަށް ވިސްނުން ތޫނު މީހުންނަށް. އެކަހަލަ ވިސްނުން އެއީ މުސްލިމުންގެ ކިބާގަ ހުންނަންޖެހޭ ފުރިހަމަ ވިސްނުމަކީ. އެ ޝުބްހާތަކުން ރައްކާތެރިވުމަށް އަދި ތިމާއަށް ކުރިމަތިވާ ފާފައިގެ ހާލަތްތަކުގަ އެ ފާފައިން މިންޖުވާނެ މަގު ތިމާގެ ބުއްދި ބޭނުންކޮށްގެން ހެޔޮ ގޮތުގަ ދެނެގަންނަން އެނގޭނީ ހަގީގަތުގަ ރަނގަޅަށް ވިސްނާ ފިކުރުކުރާ ބަޔަކަށް. އާދެ، މި ވާހަކަތަކަށް އަޅުގަނޑުމެންނަށް މި އާޔަތުން އެބަ އިޝާރަތްކުރޭ. ދެން ހަމަ އެއާއެކީ އަޅުގަނޑުމެން ވާހަކަ މި ދައްކަމުން ދަނީ ދުނިޔޭގަ އުޅުނު ބޮޑާ ވެގެން ދިޔަ ﷲ ނިޢުމަތް ދެއްވި ފަރާތެއްގެ ވާހަކަ މި ދެއްކެވެނީ. އާދެ، ޤާރޫނަށް ހަގީގަތް ޤަބޫލު ނުކުރެވުނީ ވެސް އެހެންވެގެން. އެއީ އޭނައަށް ލިބިފައިވާ މުދަލުގެ ގިނަކަމާ އޭނަގެ މުއްސަނދިކަން ބޮޑުވެގެން ދިޔުމުން. އިންސާނަކީ ހަގީގަތުގަ މި އުސޫލުގެ މަތީގަ ބިނާވެގެން ދާ ފަރާތެކޭ އޭނަގެ ހިތުގަ އީމާންކަން ނެތްކަމަށް ވަންޏާ. އީމާންކަން ލިބުނީމަ ހަގީގަތުގަ އޭނަޔަށް މުދަލުގެ އަގު އެއީ ދެރަ އެއްޗެއް ކަމުގަ ވެގެން ދަނީ. އެހެންވީމަ މާތް ﷲ ޤާރޫނާ މެދުގަ ކަންތައް ނިންމެވި ގޮތް އަޅުގަނޑުމެންނަށް ވަރަށް ޞަރީޙަ ގޮތެއްގަ ސޫރަތުލް ޤަޞަޞްގެ 81 ވަނަ އާޔަތުގަ ބަޔާން ކުރައްވާފަވަނީ. ﷲ ވަޙީ ކުރައްވަނީ، فخسفنا به وبداره الأرض فما كان له من فئة ينصرونه من دون الله وما كان من المنتصرين. މާނަޔަކީ، ޤާރޫނަށް އޭނާގެ ގެޔާ ބިމުގަ ހުރި އޭނާގެ ހުރިހާ އެއްޗެއް ފަހެ ތިމަންރަސްކަލާނގެ ނެތި ކުރައްވާ ޚަސްފު ކުރެއްވީމެ. މާތް ﷲ ފިޔަވާ އޭނާއަށް ނަޞްރު ދޭނެ އެއްވެސް ބައެއް ނުވޭ، އަދި އޭނާ ނަޞްރު ލިބިގެންވާ މީހުންގެ ތެރެއަކުން ނުވޭ. އަދި އިބްނު ޢައްބާސާ އައްސުއްދީ ބަޔާން ކުރައްވަނީ، ޤާރޫން އެއްދުވަހަކު އަންހެނަކަށް މޫސާ ޢަލައިހިއްސަލާމާ ދިމާޔަށް މިވެނި ވާހަކަތަކެއް ދެއްކުމަށް، ތިމަންނަޔަކީ މިވެނި މިވެނި ކަހަލަ ނުބައިކަމެއް ކޮށްފިޔޭ ބުނެ، ވާހަކަތަކެއް ދެއްކުމަށް އޭނާގެ މުދާ ހޭދަކުރިކަމަށް. އެހެންވީމަ، މި މުދަލުގެ އަވައިގަ ޖެހިގެން އެ އަންހެން މީހާ ނުކުމެ އެ ވާހަކަ ފެތުރިކަމަށް. އެހެންވީމަ، މީން އަޅުގަނޑުމެންނަށް އެނގެނީ އިންސާނުންނަށް ލިބިފާވާ މުދަލުގެ ބޭނުން ކޮށްގެން ކިތަންމެ އަބުރުވެރި މީހެއްގެ އަބުރުވެސް ނަގާލަފާނެކަން. މި ކަންކަމަކީ އަޅުގަނޑުމެން ހަގީގަތުގަ ވިސްނާލަން ޖެހޭނެ ކަމަށް. ދެން އެގޮތަށް އެ ކަންތައްތައް ވެގެން ދިޔައިމަ، މޫސާ ޢަލައިހިއްސަލާމް މީސްތަކުންނާ އެކަހެރިވެވަޑައިގެން ދުޢާ ކުރެއްވި. އެއަށްފަހުގަ އެ އަންހެން މީހާގެ ގާތަށް މޫސާ ޢަލައިހިއްސަލާމް ވަޑައިގެން ވާހަކަ ދެއްކެވީމަ، އެ އަންހެން މީހާޔަށް ހަގީގަތް ރަނގަޅަށް ވިސްނިގެން ދިޔަކަމާ، އޭނާ މީސްތަކުން ކުރިމައްޗަށް ނުކުމެ، އަލުން އެ ހަގީގަތް ބަޔާންކޮށްފަ، އޭނާއަށް މުދަލުގެ ދަހިވެތިކަން ލިބިގެން ދިޔަކަން އޭނާ އެތާގަ ފާހަގަކުރި. އެހެންވީމަ، ﷲގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެއާއެކީގަ އޭނާ އެދުނު ކަމަށް ވަނީ، އޭނާއަށް ހެޔޮމަގު ﷲ މިންވަރު ކޮށްދެއްވުމުގެ ސަބަބުން. ދެން މޫސާ ޢަލައިހިއްސަލާމް ﷲގެ ޙަޟްރަތަށް ސަޖިދައަށް ތިރިވެގެން ދިޔަ ކަމަށް ވަނީ، އަދި ﷲގެ ޙަޟްރަތުން ޤާރޫނާ މެދުގަ ހަލާކުގެ ދުޢާއެއް ދުޢާ ކުރެއްވި ކަމަށް ވަނީ. އެހެންވީމަ، މީސްތަކުންނަށް މި ޒީނަތްތެރިކަމުގެ ފިތުނަވެރިކަން ފޯރާ ބޮޑުވެގެން ދިޔަ ހިނދު، ﷲގެ ކުޅަދުންވަންތަކަމުން މި ފިތުނަވެރި ޙާލަތު ހަމަޔަކަށް އެޅުއްވީ މިކަހަލަ ގޮތަކަށް. އަދި މީސްތަކުން ކުރެ ނިކަމެތިން އެކަމުގަ ހަލާކުވެ ދިޔުމުން ﷲ ސަލާމަތްކުރެއްވި. އަދި ބޮޑާކަމާ ކިބުރުވެރިކަން އެއީ ފުނޑުފުނޑުވެގެންދާ އެއްޗެއްކަމުގަ ﷲ ލެއްވެވި. އެއީ ޤާރޫން ހަލާކު ކުރެއްވުމުން. އޭނާގެ ނުކުޅެދުންތެރިކަން އެކަމުގެ ތެރޭގަ އިންސާނާޔަށް ހާމަވެގެން ދިޔައީ، އަދި ބެލުންތެރިންނަށް އެކަން ހާމަވެގެން ދިޔައީ. އެހެން އެއްވެސް މީހަކަށް އޭނާޔަކަށް ނަޞްރެއް ނުދެވުނު. އަދި މީސްތަކުން އެ ވާހަކަތައް ގޮތްގޮތަށް އެހާ ހިސާބުން ފެށިގެން ދައްކަން ފެށި. އަޖާއިބުން ފުރިގެންވާ ކަމެކޭ މިކަމަކީ. އަދި މި ކަމަކީ އިންސާނާގެ ހިތުގަ ބިންވަޅު ނެގިފާވާ އަޖާއިބެކޭ. ޤާރޫނުގެ މުދާވެރިކަމާ، އޭނާގެ ބާރާ، އޭނާގެ ޒީނަތްތެރިކަމާ، އޭނާގެ ނަސީބާ، މި ހުރިހާ ކަމެއްގެ ވާހަކަ މީސްތަކުން ދިޔައީ ދައްކަމުން. ﷲ އެކަލާނގެ އިރާދަ ކުރައްވާ އަޅަކަށް ރިޒްޤު ތަނަވަސް ކޮށްދެއްވާކަމާ، ފަސޭހަ ގޮތްތައް މެދުވެރި ކޮށްދެއްވާކަމާ، ތަނަވަސްކަން ދެއްވާކަމާ، ނޫންނަމަ މުދާވެރިކަން ނުދެއްވާ ފަޤީރު ނިކަމެއްޗެއް ގޮތުގަ އިންސާނާ ލައްވާ ކަމާ، މި ހުރިހާ ކަމެއް އެ މީހުން ދިޔައީ ދައްކަމުން. މިއިން ކޮންމެ ކަމަކާ މެދުވެސް ހަގީގަތުގަ އިންސާނާ މާތް ﷲ އަށް ޙަމްދު ކުރަން ޖެހޭނެ. އޭނައަށް މުދާ ދެއްވީތީވެސް ﷲ އަށް ޙަމްދު ކުރަން ޖެހޭނެ. އަދި އޭނައަށް މުދާ ނުދެއްވާ އޭނަ ފަޤީރެއްގެ ގޮތުގަ ލެއްވެވީތީވެސް ﷲ އަށް ޙަމްދު ކުރަން ޖެހޭނެ. އެއީ ހަގީގަތުގަ ފަސާދަޔާ ވޭންދެނިވި ޢަޒާބުން ސަލާމަތްވަނީ އޭނަ ﷲ އަށް ޙަމްދު ކުރާތީވެ. މާތް ﷲ މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް މި އާޔަތްތަކުގަ ވަނީ ބަޔާންކޮށްދެއްވާފަ. މޫސާ ޢަލައިހިއްސަލާމާ ޤާރޫނުގެ ވާހަކަ މިރޭ މި ނިންމާލަނީ. މާދަމާރޭ ވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން، ޕްރޮގްރާމް ރެކޯޑް ކުރީ އަޙްމަދު ރަޝާދު، އުފައްދާ ހުށަހެޅީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.